กลับไปซื่อๆ พี่น้องเอ้ย เพิ่นบ่อยากให้ถ่ายผู้ลางคน นั่น ติดอยู่ ติด อ๋อ มันมีคนส่งอันนี้มา มันก็เลย เอา คือบ่มาล่ะ สองเฒ่า แกรอจุดอะไรก็ไม่รู้ ป้าก็ มันไม่ติด แกก็จุดให้มันติด จุดที่ได้ เราไปก่อนเลย เราเดินกลับใช่ไหม หรือว่ายังไง ไปทำไม ไม่รู้แกหรอก สองคน วิชาลูกค้าจะติด แม่เดินช้าๆ เดี๋ยวล้มอีก เออ ต่อคลิปพี่น้อง เมื่อกี้มันตัดไปไหมคะ ที่ซื่อๆ ก็ตัดดับไปเอง เหมือนข่อยถ่ายทางสดคือกัน วิดีโอสด ถ่ายไปถ่ายมาดับไปซื่อๆ สงสัยโทรศัพท์มันเย็น ระวังเด้อแม่ อุ้ย น้ำปวดฉี่ เออ ถ้าเรามาก่อน มาแล้ว มาแล้ว หิมะตกลงมาเรื่อยๆ เลยจ้ะ อ้วน อ้วนเว้าบอกเธอกับฉันน่ะ มาอยู่นำกันเด้อ เพิ่นว่าเด้ เธออย่ากลับเมืองไทยเด้อ เพิ่นว่าซั่น อ้วนว่า เว้าถึงว่าคันตาย คันเฮาเป็นอีหยังแล้วมานอนอยู่นำกันจั่งซี้ เพิ่นว่าเด้ ธรรมเนียมบ้านฉันมันเผาเด้เธอ บ่ต้องเผา เธออยู่นี่เลย เพิ่นว่า เอ้า ตายไปแล้วจักเขาสิเฮ็ดอีหยัง เขาก็บ่ฮู้บ่เห็นนำเขาเนาะพี่น้องเนาะ เออ สังขารไม่เที่ยง ที่เขาว่า ยามอยู่ก็ทำ เฮ็ดชีวิตให้มันมีความสุขเนาะพี่น้องเนาะ ตายไปแล้วเฮาก็บ่ฮู้บ่เห็นอีหยังแล้วเนาะค่ะเนาะ ช่วงตอนที่เฮายังมีชีวิตมีลมหายใจอยู่ เฮาก็รักเอ็นดูกันเนาะค่ะเนาะ คันว่าเป็นผัวเมียกันหรือว่าครอบครัว พี่น้องกัน สายเลือดเดียวกัน รักสามัคคีกันไว้เนาะพี่น้อง บ่มีผู้ใดที่จะมาฮักเฮาเท่าครอบครัวพี่น้องเฮาดอกเนาะ ว่าบ่ จักสิเว้าจั่งใด ไปก่อน หนาวมือแฮงพี่น้อง สวัสดีค่ะ